아까 보니까 기아 타이거즈 예사롭지 않던데. 간 좀 볼까요? 오케이. 내가 누군지 모르나 본데 나 이런 사람이야. 빠른 걸 기다리고 있는 것 같은데요? 그러면 더 느리게? 오케이, 좋아. 그렇지, 그렇지! 사형 야구는 여러분 완급입니다, 완급. 오케이. 늘어가 무리야. 인생이 술이야. 나에게는 관대하고 남에게는 막대하고 이 값으로 적하도 많고 일 벌렸다 하면 사고 괜찮아.